สวัสดีครับพี่น้อง มื้อนี้ก็พายายมากินบุญกฐินครับพี่น้อง บุญกฐินคุณแม่สนมศรีจันทร์ครับ คุณแม่ของหมอลำทิวทองปอนครับพี่น้อง บ้านคำผักหนาม ตำบลหนองแหน อำเภอกุดชุม จังหวัดยโสธรครับผม บรรยากาศรอบงานครับพี่น้อง สำหรับผู้ใดมักม่วนก็ให้มาช่วงบ่ายๆ พุ้นล่ะครับพี่น้อง แห่กฐินรอบหมู่บ้านครับพี่น้อง บ้านคำผักหนามเนาะ บ้านใหญ่ครับ อยู่ทางเต็นท์ครับพี่น้อง ไปกลองยาวทางร้านปู่ชัยขวัญใจบ้านหนองหิน ถ้าได้บ่ครับพี่น้อง ยามมื้อแลงก็สิเป็นคอนเสิร์ตหมอลำกลอนซิ่งครับ ก็ทีมงานเพิ่นล่ะครับพี่น้อง หมอลำทิวทองปอนครับผม ผู้ใดมักม่วนก็มาเด้อครับเด้อพี่น้อง หน้าต้มน้อย บ้านใหญ่เด้ บ้านทุ่งน้ำ